ভাইগনা, ঘরো আইও, পান-উন খাইয়া যাইবায় নে। যাইমু নে বা অন্য সময়। বুঝছো নি ভাইগনা, বউত জনে বউত কিছু করছইন, কিন্তু আমার রুমও এক চাইর লাইতা পারছইন না। তুমার তানর বেজাল শেষ অইগেল নু বা হুনলাম। শেষ অইছে ভাইগনা, কিন্তু শরম তো পাইয়া গেছি। না ভাইগনা, পান খাইয়া যাইবায়। ও বাচ্চা, আমারে দেখে খুশিয়ে মাতে। আমারে চিনছে না, আমি টিগু। আমার লগে টক্কর করে। সরু বাচ্চা, সরু বাচ্চা না আমার। সরু বাচ্চা, আমার লগে দেওয়া। ভাইজান, ও ভাইজান। কিতা রে? কিতা অইছে? ভাইজান, আমার কিন্তু মাথার মাঝে রক্ত উঠিতার ভাইজান। ইনো রক্ত উঠার কারণ কিতা তোর মাথাত? তুমার অউ আশিকে আমারে দেখিয়া কুচাই কুচাই মাত অকল মাতে। কিতা কইলে? আমি হাছাউ করাম। আমার জেগা জুরে দখল করি নেওয়ার পরেও শান্তি অইছে না। তুমি খালি কইয়া দেও ভাইজান, তার গর্দনা কাটিয়া মাথা লামাইলিমু। হুন তুই আমার কথা, প্রকাশ্যে কুনু কাম করা যাইতো নায়, যা করতে অইবো কলে কৌশলে, না অইলে জেল খাটতে অইবো। তে অইলে কিতা করতাম, তুমি কইয়া দেও। হুন, দেশর মাঝে একটা গজব ছড়ানি অইছে, পদ্মা সেতুত মাথা লাগবো, ইখান তো তুই ভালা করি জানোস। অয় জানি। অউ সুযোগে তুই আশিকর ফুয়ারে তুলিয়া নিয়া যা করার করবে, দরকার পড়ে অউ সুযোগটা তুই কাজো লাগাইবে। ই কথা তো আগে আমার মাথাত আইলো না। কথায় কয় নানি, বুদ্ধি নিতে অইলে তিন মাথার গেছে যাইতে অয়। ঠিক আছে, সুযোগ বুঝিয়া কাজো লাগাইমু। অয়, ঠিক আছে, চিন্তা করিস না, যা তুই। আমি তো মরে যাব, চলে যাব, রেখে যাব ছবি। আজিজ দিকে সঙ্গের সাথী, সঙ্গে আমায় নিবি, আমি মরে যাব। তুমি অনো দুয়ার, আর তুমারে আমি লেম্পু গেলে দিবারাম। উবা, আমি আরাম। আমি তো মরে যাব, চলে যাব, রেখে যাব ছবি। আজিজ দিকেও সঙ্গের সাথী, সঙ্গে আমায় নিবি। আরে, তুই এনে বেগ দা করস? কুন্তা নায় মামা। তে চল, মতি বেটার দোকান থাকি আই। তুমার লগে নি আব্বা দেখলে আমারে গালাগালি নি করবা। তোর বাপে কিতা লাগি গালিতা? আমার আব্বার লগে নি তুমার মারামারি চলে। দূর পাগল, ইটা খুব শেষ অই গেছে। হাছা বলায়নি। দূর আছে, তোর চিন্তা করছো না, হ্যাঁ? এই, তোর নানা বাড়ি কই এখন? না। এ বুয়া, মিছা কথা কস কেনে? দিমু একটা বেইমান বুয়া না। তোর নানায় নি এদিন কাপড় চোপড় কিনিয়া দিয়া গেলা। এগুলো কুতা আছে নাকি, কিতা বুঝে? আমারই চিনি। ওয়া, নাসির ভাই, আমার ফুয়াগুতারে দেখ। না ভাইসাব। কই যে গেল ফুয়াগুতা? ওবা, যদি আমার ফুয়াগুতারে পাও, তে কইও আমি তুকারাম। ঠিক আছে ভাইসাব। তুমরারে বিরক্ত করলাম রে বা, দেখি আমার ফুয়াগুতারে নি পাই। ও বেটা, ভাতিজা, খোকনরে দেখছো নি? না চাচা, দেখছি না। আমার খোকন কুতারে পাইলে কইও, আমি তারে তুকাই। আচ্ছা, আচ্ছা। এই কুত্তার বাচ্চা, তোর বাপর জ্বালা আমি বড় সহ্য করছি। আমার জমি দখল করছে, জাগা দখল করছে, আইজ তোরে মারিয়া আমার জ্বালা মিটাইমু। তুই যত কান্দস না কেনে লাগিয়া, আইজ আমার হাত থাকি তোর রেহাই নাই। সোনা বন্ধু, তুই আমারে করলি রে দিওয়ানা। সোনা বন্ধু, তুই আমারে করলি রে দিওয়ানা। মনে তো মানে না, দিলে তো বুঝে না। মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু, তুই আমারে করলি রে দিওয়ানা। মনে তো মানে না। ভাইজান, ও ভাইজান, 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 ও ভাইজান, ভাইজান। কিতা রে? কিতা অইছে? আর তুই এমন ফরানি কই থাকি রে? হ্যাঁ? আমি, ভাইজান, আমি। কিতা রে? তুই মানে তুতলারে কেনে? তোর অইছে কিতা? তুই শান্তি হ। শান্তি অইয়া ক বিষয় কিতা? আমি ওগুরে মারিলিছি, মারিলিছি। আর কিতা মারিলিছ? আমি খোকনরে মারিলিছি ভাইজান। কিতা কইলে? অয়, অয়। ও ভাইজান রে, ভাইজান, মোরে বাঁচাও, ভাইজান, ভাইজান, মোরে বাঁচাও। আমি খোকনরে মারিয়া আইছি, ভাইজান। যা অওয়ার অইছে, এখন চুপ মারিয়া গিয়া ঘুমাইতা। তুই যে তোর টেনশন দূর অইবো, চিন্তা করিস না। যা করার আমি করমু। অয়, অয়, অখনো করা লাগবো। হুন, কাইল সকালবেলা ঘুম থাকি উঠিয়া চুপ মারি যাইবে গি মৌলভীবাজার, তোর আতাউর চাচার বাসাত। বুঝছো? ঠিক আছে ভাইজান। হুন, পরিস্থিতি ঠান্ডা অওয়ার পরে তোরে আমি ফোন করমু। ফোন করলে তুই আইবে। এর আগে তুই ভুলেও এ বাড়িত ফাড়া মারবে চাইস। বুঝছো? ঠিক আছে ভাইজান। ঠিক আছে। আমার ভাইয়ে উচিত কাম করছে। হে তার বাপর ঘরর। 10টার 5টা দিকে তা করবো মানষে। বাঘর বাচ্চা একটাই যথেষ্ট। আশিক, তুই এখন বালা করি মজা বুঝ। আমার জাগা দখল করছত, আমি মুখ বুজিয়া সহ্য করছি। এবার তুই জ্বালা, জ্বালা কতটুকু তুই বুঝিয়া নিবে। তোর লগে দুইজন থাকলে মনে করিস আমার লগে 10 জন আছে। আমি চিন্তা করি না, দরকার পড়ে উত্তর বিছরা অখান বেচিও তোর লগে আমি লড়মু। আশা করি যদি কুনু সাক্ষী প্রমাণ না থাকে, তুই আমার ভাইরে কিচ্ছুই করতে পারতে নায়। তোরে ঘায়েল করার রাস্তা আমিও জানি। আর থানার পুলিশ সাক্ষী ছাড়া কুনু কাজ তারা করতো নায়। তুই কোর্টো যা, জাহান্নামো যা, কুনু লাভ অইতো নায় আশিক। আমার ভাই, হে তার বাপর ঘরর, তারে আমি পুরস্কার দিমু, পুরস্কার, পুরস্কার দিমু আমার ভাইরে। এখন আমি ফুয়ারে কই থাকি তুকাইয়া বার করি? আমার ফুয়া খুশকরা তো বললো অন্য লাগে। দেখি, কুনুখানো তুকাইয়া পাওয়া যায়নি। গুলজার, তুমি থুড়া উবাও। আমার ফুয়াগুতারে দেখছো নি রে বা? না ভাইসাব। আইজ 2 দিন অইগেলো রে বা, আমার ফুয়াগুতারে তুকাইয়া পার। ইতা কিতা কও ভাইসাব? এর মাঝে দেখ, তোর ভাবি হাসপাতাল ভর্তি। এখন ফুয়া তুকাইতাম না তোর ভাবির গেছে যাইতাম? খুশ করে ধরিয়া নিল না তো বা। ডর তো অনউ করের। এক কাম করো ভাইসাব, থানাত গিয়া একটা জিডি করিয়াও। অখানউ করা লাগবো। এক কাম কর, গুলজার, আমার লগে খানো আয় রে বা ভাই, থানাত যাইতাম। না রে বা, আমি যাইগি একটু মৌলভীবাজার কামর লাগিয়া, তুমি যাও একটু কষ্ট করিয়া। আচ্ছা রে বা, যাও গিয়া। সময় দেখছি, এখন গাড়িও মিলের না। থাকে তে আমারে জানাইও। এবার আচ্ছা। তুমি তো বাটি ওলা আনবা। এবার নু মেম্বার অইতা। এদিন আছে বাগান দি চক্কর দেন। বাগান দি চক্কর দেন। ইতা বাগান দি যাওয়া যাবে। বাগান দি চক্কর করতে ভালা লাগে। আগে বাতি জানি। আও বেটা, বও ইয়া। আচ্ছা। বও, তুমার লগে বউত দিন থাকি আলাপ করছি না, কিছু আলাপ করি। অবসর পাই দিন তুমার লগে। কিতা গে? তুমরারে আইজকাইল দেখা যায় না, কিতা বিষয়? দেখা যাইবো কিলা, ইতা আইজকাইল কুসকরর ডরে ঘর থাকি বারইন না। দূর অবা, এ দুইওগে কুসকরর ডরে ঘরো মুতইন। ওরে বা, কইবায় তো, তুমরা আগো কওয়ার সময় অউ। কবাও হুনো, কুসকরর কথা যে মিছা অইতো, আইজ 2 দিন ধরিয়া খুকনরে পাওয়া যার না কেনে? ও বা, তুমরার কিতা মনে অয়নি খুকনরে কুসকরে ধরিয়া নিছে? হকলে হকল কথা কইলায়, অখন আমার এখান কথা হুনো। তুই আবার কিতা কইতে? ঠিক আছে, কিতা কইতে কইলা? আমি মনো কররাম, কিছু মাইনষে চাইন না রে বা, যে পদ্মা সেতুটা অউক। ইখান অবশ্যই তুমি হাছা কথা কইছো। যারা চাইন না, অতায়ও দেশটার মাঝে গজব সৃষ্টি করছইন। তোর কথারে আমিও একমত। বুঝছো নি বা, আইজ সামান্য একটু গজব ছড়ানির কারণে স্কুল কলেজ ছাত্রছাত্রীরা যাওয়া বন্ধ করিচ্ছইন। তো গজব ছড়ানির কারণে দেশর মানুষ আতঙ্কর মাঝে দিন কাটার। দেখি ভাই, ইনো ডেগানি কুন্তা নাই, দেখি উঠো চাইন। বউত কাম কাজ পড়ি থাকছে রে বা, দেখি উঠো চাইন। ওই, ওই, উঠি যাই তো বা, বেল গেছে গি। ঠিক আছে। উঠ। আইন তো লিডার, উঠতাম নি? আইনতে পারস না, উঠ তুই। তে আচ্ছা, আমি কিন্তু দুইটা নিমু। ও পুত রে, তোরে কে মারলো রে পুত, আমার কিতা অইলো রে?